އިވެންޓް މިސާލަކަށް ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން އަސްލު މީތި މި އޮންލައިން އިވެންޓް. އެހެން ބޮޑަށް އަޅުގަނޑު މި އިވެންޓް މި ޓާގެޓް ކުރީ މި ސޯޝަލް މީޑިއާ ބޭނުންކޮށްގެން މީތި ޕްރޮމޯޓް ކުރަން. އެހެން އެގޮތުން މިކޮޅުގެ ޑައިވް ސްކޫލްގެ ފޭސްބުކް ޕޭޖް އިހުރު ފުންނަ، އޭތި މެދުވެރިކޮށް އިންނާނެ މި ޕްރޮމޯޝަންއެއް. މި ފޭސްބުކް ޕޭޖަށް ލައިކްކޮށްގެން އޭގެ އިންނަ މި ފޮޓޯއަކަށް ކޮމެންޓް ކޮށްލައިގެން މިކޮޅުގަ ޓޫ ނައިޓް ސްޓޭ ދޭގޮތަށް ދެ މީހަކަށް. ދެން އޭތި ހަމަ އެ ވޯލްޑް ވައިޑް ހަމަ ވަރަށް ގިނަ ގައުމުތަކުގައި ޕްރޮމޯޓް ވަމުން ދާނެ.